안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 골목길이라는 시를 읽어드리겠습니다. 골목길 정철호. 어둠의 바다에 파도처럼 밀려드는 가로등의 눈빛, 옷깃을 여미는 밤바람 속에 스며드는 가느다란 하얀 손, 가슴 속에 저미는 가로등 아래의 풋사랑, 밤하늘을 수놓은 눈꽃 속에 다가오는 그녀의 쏟아지는 눈빛. 어둠 속에 젖어있는 골목을 길이라는 것을 밝혀주는 것은 가로등입니다. 겨울밤의 골목길은 어떤 이에게는 사랑의 장소이고 또 어떤 이에게는 현실로 다가옵니다. 골목길은 끝이다 싶으면 다시 길이 보이고 길도 하나가 아니라 여러 곳으로 거미줄처럼 얽혀 있습니다. 어렸을 적 집으로 가는 골목길은 눈을 감고도 갈 수가 있었습니다. 하도 많이 다니다 보니 몸이 알아서 갑니다. 그런 골목길들이 지금은 아파트가 들어서고 그 옛날의 추억들은 아파트 밑으로 숨었습니다. 대학교 때의 학교 앞 골목길은 연인들의 놀이터였습니다. 가로등이 비추지 않는 어둠 속에서 서로의 사랑을 확인하는 장소였습니다. 몰래 좋아하던 여자아이의 손을 우연치 않게 잡고 뛰어가던 그 겨울밤의 골목길. 아직도 눈이 내리던 그 길에 그녀의 눈빛이 내 마음에 들어와 마음을 흔들어 놓고 지나갑니다. 이루어지지 않는 사랑은 늘 가슴속에 알람처럼 내 가슴의 줄을 흔들어 놓습니다. 골목길 정철호. 어둠의 바다에 파도처럼 밀려드는 가로등의 눈빛, 옷깃을 여미는 밤바람 속에 스며드는 가느다란 하얀 손, 가슴 속에 저미는 가로등 아래의 풋사랑, 밤하늘을 수놓는 눈꽃 속에 다가오는 그녀의 쏟아지는 눈빛. 네, 오늘은 골목길이라는 시를 읽어드렸습니다. 감사합니다.